అవును నేను లేనప్పుడు నేను తినను పడుకోను అని పట్టుకుని కూర్చున్నావంట ఎవరి మాట వినకుండా ఏంట్రా అది నేను రేపు ఊరికెళ్తున్నాను 10 రోజులకి ఆ 10 రోజులు కూడా ఏమి తినవా నిన్నే అడిగేది చెప్పు ఆ, యాక్చువల్లీ ఏమైందంటే యాక్చువల్లీ ఏంటి చెప్పు ఫీవర్ వస్తుంది తినకపోతాం. ఫీవర్ వస్తుందని తెలుసు కదా తెలుసుకోవడం ఎందుకు తినలేదు ఎందుకంటే బాగేమన్నా అనింది ఫీవర్ వస్తే హాస్పిటల్లో అడ్మిట్ అవ్వాలని. హాస్పిటల్లో అడ్మిట్ అయ్యి నీతో పాటు ఉండొచ్చని తినలేను డాడీ. నేనంటే నీకు అంత ఇష్టం. ఎందుకంటే నువ్వు నాన్నవి కదా.